exhausting, man. Guess what? I just wanna go home. 한가위 컨셉으로 또 사진을 찍고 있습니다. 세트장에 조명들로 예, 아침과 낮과 밤을 조금 해 봤는데 사진이 그래도 네네네네 랩톱으로 바꾸자 잘 나왔고서 한복 색깔도 너무 나빠가지고 네 좋은 것 같습니다. 이렇게 명작이나 사진 찍고 있는데요. 이렇게 딱 보시면 아시겠지, 네, 한국적인 한복, 한국적인 배경에서 촬영하고 있습니다. 진짜 놀랐어요. 요새 한복 처음 입어본 것 같아요. 되게 잘 나온 것 같아요. 저는 그 대구에서 곰탕이라고 이제 곰탕이라고 하는 그냥 탕이라고 하는데 그 흰 소고기 먹고 탕이라고 하거든요. 탕국이라고 하는데 그거 좋아해요. 오케이. 오랜만에 이렇게 한복을 차려입고 되게 멋진 세트장에서 이렇게 한가위 느낌으로 뭔가 찍어봤는데 되게 사진도 잘 나온 것 같고 여러분들이 되게 좋아해 주실 만한 사진인 것 같아요. 저는 개인적으로 제가 또 남도 쪽에 있었던 또 사람이기 때문에 개인적으로 육전 되게 좋아하고요. 전 종류를 또 되게 좋아해요. 그리고 전반적으로 좀 명절 음식 자체를 되게 즐겨 먹는 편이기 때문에 예, 굉장히 명절만 오면은 설렙니다. 여러분들 육전 드세요. 육전 굉장히 맛있습니다. 아, 제가 이거 모래가 아니라 설탕이라 이거 한번 드셔보세요. 색이 하나로 이렇게 통일된 이런 것들은 뭐 저는 뭐 다 잘 어울린다고 뭐 사실 얼굴이 이 패션의 완성이라고들 하잖아요. 저는 이미 완성이 돼 있어가지고 네 매우 만족스럽습니다. 좋아하는 명절 음식은 산적이 아닐까요? 저희 어머니가 예전부터 산적을 굉장히 맛있게 해주셨는데 산적에 대한 추억이 아주 이렇게 색다르네요. 어렸을 때 이렇게 산 올라갔다 산적한테 돈 털린 거 생각하면 아주 야 마음이 아파요. 송편을 예전에 어머니랑 같이 만든 적이 있어요. 왜 그런지 모르겠는데 어머니가 해주시면 되게 맛있고 양도 적당하고 그 송편을 만들어서 이렇게 접었을 때 모양도 예쁘지만 그 두께감이 적당하다 해야 되나? 네, 그랬는데 전 다 많아요, 뭐가. 네, 엄청 달고 엄청 크고 엄청 배부른 떡이었습니다. 그 기억이 나네요. 강물이 있으면은 제가 달이 비춰져 있는 모습 보는 걸 진짜 좋아해요. 그래서 배 타고 나가서 달 보고 이런 걸 정말 좋아하는데 그런 모습을 좀 많이 볼 수 있지 않았을까 생각이 들고 예전에 저희 인도숲 촬영했을 때도 다 잘 때 저는 안 자고 산에 올라가서 뒤쪽에 이렇게 막 본 적이 있는데 저희 인도숲 촬영했던 곳이 빛이 없어서 달빛으로 물이 다 비치고 주변 환경이 다 보였었어요. 그 기억이 또 나네요. 저는 완전 예, 감성적이죠. 음식은 역시 저는 잡채 제일 좋아해요. 잡채를 제일 좋아하고 이제 소고기 볶음 그게 이제 가장 클래식 아닌가 그런 생각이 들어요.
시즌에는 제 생일도 있고 또 날씨도 좋은 날이라서 저도 굉장히 좀 기대를 많이 하고 있는데 또 간만에 또 원래 이제 한복을 입는 게 정기 행사잖아요. 근데 한복 입고 찍어서 너무 재밌었고 또 보시는 분들 좋아했으면 좋겠고요. 저도 이번 추석에는 뭘 하고 있을지는 잘 모르겠어요. 근데 뭐 가족들이랑 신경 써서 송편이라도 좀 먹으면서 좀 행복하게 보낼 수 있도록 하겠습니다. 보시는 여러분들도 즐거운 한가위 되시고 행복한 추석 보내셨으면 좋겠습니다. 저는 명절 때 그냥 집밥을 먹었어가지고 전 집밥 추천합니다. 기분 한가위 보내시고 제 자신들 많이 사랑해 주십시오. 감사합니다. 자, 잘 봐요? 네, 잘 보셨다. 카메라 분들께 잘 부터 보겠습니다. 자, 하나, 둘. 근데 이게 한복 입고 안기가 되게 애매해. 제 친구가 이런 분들이 키우냐? 이거야? 아, 네네. 어, 아닌가? 아씨, 딱 없어. 지욱 씨가 작게 만든 거 분들어. 아, 이게 그 이것도 분들. 작게 하면은 작게 자라. 여러분, 한가위입니다. 메리 추석! 즐거운 한가위네요. 축하지 추석! 아니지, 설날. 추석 노래 뭐지? 추석 노래였는데. 라는 거에 막 던지지 마요. 추석에 자, 아무튼, 아, 추석이에요, 여러분들. 아, 송편. 송편 많이 드시고요. 그쵸. 꿀딱. 다들 달 보시고. 달 보시고. 보람도 드시고 한번 정원대 모르겠네. 한가위. 한가위. 모두 즐거운 한가위 되세요. 자, 모두들 즐거운 한가위 되십시오. 아하. 새해 복 많이 받으세요. 한가위에 왜 새해 복을 받아요? 지금 한가위 되세요.